นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตติโลโกติ ขอโอกาสแด่พระเถรานุเถระ คณะสงฆ์ทุกรูป ขอเจริญธรรมญาติโยมทุกคนทุกท่าน วางมือลง นั่งตามอัธยาศัย ตามถนัด นอนก็ได้ มีแต่ซุ่มโซตายบ่เนี่ย ยังมีเท่านี้บ่ ฉลองกฐิน เลือกเอาแต่ยอดมันมาเนาะ นั่นแหละ พระพุทธเจ้าออกบวชนะ เพื่อสิหายามาแก้ความเฒ่านี่แหละ เพราะเพิ่นเห็นผู้เฒ่า เห็นคนเฒ่า เห็นคนป่วย เห็นคนตาย เพิ่นเลยอยากได้ยาแก้ ที่ออกบวชทีแรกอะ ย้อนเห็นสามอย่างนี้ ตัดสินใจออกบวช แต่ว่าหาเบิดฤทธิ์แล้ว บ่มียาแก้ ความแก่ชรา ความเจ็บปวดทรมาน และความตายเนี่ย ไม่มียาแก้ เกิดเท่าใดตายเท่านั้น สิเร็วสิช้าก็คือต้องตาย แม้จะอยู่ได้ถึงชราก็ต้องตาย ว่าซั่น นี่บ่เหลือ พระก็ตาย โยมก็ตาย ฮอดเวลา อายุขัยมากหน่อย คือมนุษย์นี่ ในโลกชมพูทวีปนี่ ในโลกของเฮานี่เป็นอายุไม่แน่นอนนะ เกิดมื้อหนึ่งตายก็มี 2 มื้อ 3 มื้อ จนฮอด 100 ปี จนฮอด 160 70 ปีก็มี แต่มีคนตายทุกอายุ นั่นคือไม่แน่นอน บางคนก็ตายน้อย ตายหนุ่ม บางคนก็ตายเฒ่า อายุบ่ท่อกัน แต่อยู่ในเกณฑ์นี้ อยู่ในเกณฑ์ ในยุคของเฮานี่ เกณฑ์สูงสุดนะ บ่เกิน 100 ปีนะ ยุคของเฮานี่ เมื่อ 100 กว่าปีนี่ก็สมัยพุทธเจ้าอาจสิมีอยู่ มีพระองค์หนึ่ง พระพากุละบ่ อายุ 160 ปี ยังบ่ทันได้มีผู้ใดทำลายสถิติเพิ่นอยู่ แต่หั้นมา เพิ่นบวชตอนอายุ 80 เพิ่นยังได้ 80 พรรษาจั่งสิได้มรณภาพ เพิ่นเป็นผู้เลิศนะ พระพุทธเจ้ายกย่องว่าเป็นผู้เลิศในทางอาพาธน้อย เป็นพระที่ว่าตั้งแต่เกิดเป็นคนมานี่แทบสิว่าบ่ฮู้จักคำว่าป่วยไข้เลยนั่นน่ะ จนอายุ 160 ปี เพราะว่าเพิ่นเป็นตั้งแต่สมัยโอ้ สมัยพุทธเจ้าปทุมุตตระ สมัยพุทธเจ้าองค์ก่อนๆ พุ้น เพิ่นเคยเป็นหมอ เป็นหมอแล้วก็ได้ถวายรักษาพระพุทธเจ้า ถวายพระ รักษาพระแล้วก็ได้รักษาคนฟรีบ้าง เอาค่าจ้างบ้าง คันผู้ใดบ่มีเงินเพิ่นก็รักษาโดยเอาบุญนั่นนะ อานิสงส์ตัวนั้นละ เฮ็ดให้เพิ่นอายุยืน บ่มีโรค บ่มีภัย มาในยุคของเฮานี่ คนยุคของเฮานี่เป็นคน พุทธเจ้าเพิ่นเห็นคักแล้วว่ามีเวร คนมีเวร หลีกเวรบ่ได้ หลีกกรรมบ่ได้ ในสมัยครั้งพุทธกาลมีผู้หญิงคนหนึ่งเนาะ ที่เข้ามาในเรื่องของทางพุทธประวัติ นางอัมพปาลี หลายๆ คนสิเคยได้ยิน นางอัมพปาลีนี่จักผู้ใดเป็นพ่อเป็นแม่ บ่มีพ่อบ่มีแม่ เขาเจ้าไปเห็นลาวอยู่เหง้าม่วง ก็เลยได้ชื่ออัมพปาลีนี่ ผู้ที่ถูกต้นมะม่วงรักษา หรือจั่งใดนี่แหละ คำหมายของมันน่ะ อัมพปาลีนะ นางอัมพปาลี แต่ว่าเกิดมีผู้เอาไปเลี้ยงไว้แล้ว ลาวเกิดมาแล้ว ลาวงาม งามบัดนี้ งามอย่างว่า เจ้าฟ้าเจ้าชายเศรษฐีกุดุมพีทั้งหลาย ผู้ใดเห็นก็อยากได้ไปเป็นชายา อยากได้ไปเป็นคู่ชีวิต ก็เลยสิเกิดศึกสงครามซั้นเด้บัดนี้ ย้อนว่าผู้ใดก็อยากได้นางอันนี้ เจ้าเมืองนั่นก็เลยตั้งตำแหน่งให้นางนี่ว่าบ่ให้เป็นสมบัติของผู้ใด บ่ให้เป็นสมบัติของผู้ใด ก็เลยให้เป็นหญิงงามเมือง สรุปแล้วก็คือภาษาบ้านเฮาก็ว่าโสเภณีเนาะ โสเภณี แต่ว่าได้ต้อนรับระดับพระราชา ระดับเศรษฐีใหญ่ แต่ว่านางนี่ ลาวมีความคิดแตกต่างหมู่ อันนี้เพื่อสิบ่งบอกให้ฮู้จักว่าเป็นคนที่มีบุญเด้ เป็นคนที่มีบุญมาเกิด ความคิดสิบ่คือคนธรรมดา ตั้งแต่ลาวยังเป็นสาว ยังแต่ยังนกน้อย ลาวก็คิดว่า เฮานี่มันสิเฒ่าอยู่เด้ มันสิเฒ่าอยู่ บัดเฒ่านี่สิเป็นจั่งใดน้อ นั่นน่ะ สิแก้แนวใดนั่นน่ะ คันเกิดว่าเฒ่ามาเห็นผู้เฒ่าก็แม่นเฮาเฒ่าจั่งซี้นี่ เฮาสิเฮ็ด เฮาสิเป็นแนวใดน้อ คิดหาวิธีนั่นน่ะ ตอนนี้ได้บำรุงบำเรอพระราชา เศรษฐีกุดุมพีทั้งหลายต่างๆ ได้มีค่าจ้าง คันเฮาเฒ่ามานี่สิบ่มีผู้ใดเหลียวแลเฮาเด้นี่ เพิ่นคิด นางคิดอยู่หั่น คิดอยู่หลายวันหลายเดือนหลายปี จนได้มีพระพุทธเจ้าเสด็จไปในละแวกนั้น นางนี่ก็เลยคิดได้ว่า โอ้ มีพระพุทธเจ้าเท่านั้นสิให้ความกระจ่างเฮาได้ นางนี่ก็เลยไปเฝ้าพระพุทธเจ้า ไปฟังธรรม พระพุทธเจ้าชี้แจงเรื่องบาป เรื่องบุญ เรื่องทุกสิ่งทุกอย่าง การเวียนว่ายตายเกิดนี่ได้ ลาวก็ได้แจ้งเลย ชัดเจน เห็นชัดเจนเลยว่า โอ้ย เพิ่นว่า ความงามนี่ก็จอมปลอม ของจอมปลอม คนที่เกิดมางามนี่ งามปลอม ร่างกายนี่เป็นของปลอม เนี่ย ร่างกายของเฮานี่ของปลอมเด้อ โยมเด้อ ของบ่แท้ อยากเป็นจั่งใดก็เป็น แต่ละมื้อ แต่ละเดือน แต่ละปี อยากเจ็บก็เจ็บ อยากไข้ก็ไข้ อยากป่วยก็ป่วย ผมก็อยากหงอกก็หงอกโลด บ่ฟังความผู้ใด นี่ หูก็จักเป็นจั่งใด ลางละมื้อก็แจ้ง ลางมื้อก็บ่แจ้ง น่ะ เป็นไปหน้าก็โยโยยุ่นยุ่นเข้าแล้ว ตั้งแต่กี้ก็แยงแว่นก็พอเบิ่งอยู่ ซุมื้อนี้บ่อยากเบิ่งฮอดกระจก ตื่นเจ้าของ แน่ อันนี้ของปลอมเพิ่นว่า แต่ว่าโตแท้น่ะ ของแท้น่ะคือโตที่อยู่ข้างใน ร่างที่อยู่ข้างใน มันมีหลายร่างเด้ คนผู้หนึ่งนี่สิมีหลายร่าง ร่าง คันภาษาจิต ภาษาธรรมน่ะ เพิ่นว่าเจ็ดร่างพุ้นเด้ ที่เฮาเห็นอยู่นี่ร่างหนึ่งนี่ ร่างแรกนี่ นี่ที่จับได้ เหลียวเห็นนี่ นี่ร่างหนึ่ง ร่างที่สองที่สามไปนั่นบ่เห็นนะ ตาธรรมดามองบ่เห็น แม้แต่เครื่องเอ็กซเรย์ เครื่องอัลตราซาวด์ก็ส่องบ่เห็น ร่างที่สองที่สามไปนะ แต่มันมีอยู่นะ มันมีอยู่ในนี่ ร่างตัวนั้นแหละคือร่างแท้ ไม่แก่ ไม่แก่ ไม่เจ็บ ไม่ตาย ร่างตัวอยู่ข้างในน่ะ นะ อันตัวความคิดที่เฮาคิดอยู่ซุมื้อนั่น ก็บ่แม่นร่างนั่นเด้ บ่แม่นร่างแท้นั่นเด้ ของปลอมคือกัน สิ่งที่คิดอยู่ทุกวันนี่ ที่เฮาคิดอยู่ซุมื้อนี่ก็ของปลอมนะ คิด ลางมื้อก็คิดดี ลางมื้อก็คิดชั่วนะ อย่างมานั่งอยู่นี่ เฮามานี่ มาตอนหัวค่ำก็คิดแนวหนึ่งเด้ ดึกมาจักหน่อยก็คิดอีกแนวหนึ่งเด้ นั่นแหละคือของปลอม ตั้งแต่ยังหัวเว็นอยู่ก็ว่ากูสิเอาคักๆ ละมื้อนี้ แม่นบ่ล่ะ ตั้งแต่อยู่เฮือนก็กูสิเอาคักๆ ละมื้อนี้ ตายเป็นตาย แม่นบ่ล่ะ อันฟังข่อยบ่ทันได้จบก็สิเป็นไปแนวใหม่แล้วเด้บัดนี้ คิดใหม่แล้วเด้บัดนี้ นั่นล่ะคือของปลอม เนี่ย ผู้สิอยู่ได้ก็ต้องฝืนนะ ฝืน ย้อนหยังว่า ย้อนว่าร่างตัวนี้ ร่างเทียมนี่นะ ร่างเทียมนี่มันจะเจ็บ มันจะปวด มันจะขัด มันจะมึน มันจะซ่า มันจะมีหยังเป็นสัมปปีนั่นนะ แต่ร่างข้างในเนี่ยบ่มีได้อาการซุมื้อนี้ บ่มีอาการซุมนี้ ร่างข้างในนั่นน่ะ เพราะว่าร่างตัวข้างในน่ะ มันบ่มีเนื้อ บ่มีหนัง บ่มีเอ็น บ่มีกระดูก บ่มีธาตุ มันมีแต่ขันธ์ ร่างข้างใน ไปเกิดเป็นเทวดา เป็นเทวบุตร เป็นหยัง แต่ว่าคันไปเกิดเป็นสัตว์นรกก็ทุกข์อยู่ได้แหละ ว่ามันบ่มีเนื้อ บ่มีหนัง ผัดเฮานี่จับเขาบ่ถืก แต่ว่าคันเขากับเขาจับกันก็ถืกอยู่ ถ้าตีกันก็ปากแตกคือกัน แล้วเฮาตีกันนี่แหละ อันเทวดากับเทวดาตีกันนี่ก็ปากแตกอยู่เด้โยม แต่ว่าถ้าเฮาตีเทวดาบ่ถืกเด้ ตีถืกแต่ลม นี่ อันนี้คือแนวมันมี นั่น เพราะฉะนั้นแล้วเพิ่นว่าของเทียมอยู่ในนี่ นี่ นางอัมพปาลีนี่ ลาวเห็น ลาวฟังเข้าใจ ชัดเจนเลยบัดนี้ ลาวเลยวาง เลยวางตำแหน่งที่เจ้าเมืองตั้งให้ ตำแหน่งหญิงงามเมืองหรือโสเภณีน่ะ ลาววางเลย สละ มาบวช ออกบวช บวชเป็นภิกษุณี จนได้บรรลุธรรมเป็นพระอรหันต์ เป็นพระเถรี ได้บรรลุธรรมเป็นพระอรหันต์ ผู้เก่งเคร่งครัดในวินัย นี่ นางภิกษุณีสอนคนเทศน์เก่งพร้อมเด้ สอนซุมบวชใหม่ใหญ่รุ่นทีหลัง สอนบอกหมู่บอกพวกได้ละเอียด นี่เป็นคน นี่คือคนบุญ แต่ว่าเป็นหยังลาวคือไปเกิดอยู่เหง้าบักม่วงหั่น เนี่ย จักผู้ใดเป็นพ่อเป็นแม่ เขาเจ้าไปพ้ออยู่เหง้าบักม่วงหั่น แล้วมื้อนี้ใหญ่มาเป็นคนงาม มีรูปร่างลักษณะครบหมด แต่ว่าเป็นหยังคือได้ไปเป็นโสเภณี นะ อันนี้คือบุพกรรมเด้โยม กรรม ตั้งแต่ก่อนนี่ คนที่ได้เป็นโสเภณีนี่ ได้เป็นโสเภณี ได้เฮาเอิ้นว่าเป็นผู้หญิงหากินนี่นะ กะเศษกรรม นะ เศษกรรม กรรม คือคันได้เป็นโสเภณีก็สิได้เป็นโสเภณีอยู่ 500 ชาติ เป็นผู้หญิงหม้ายก็สิได้เป็นผู้หญิงหม้ายอยู่ 500 ชาติ เป็นผู้หญิงหมันก็ได้สิเป็นแม่หมันอยู่ 500 ชาติ เป็นแม่ฮ้างก็เป็นแม่ฮ้างอยู่ 500 ชาติ แม่หม้ายแม่ฮ้างได้เป็นเบิดซุมื้อนี้ เกี่ยวกับหมด คันแม่นเกิดมาบ่เป็นอันนั้นก็มาเป็นกะเทยอีก 500 ชาติ พุ้นน่ะ นี่คือกรรม เศษกรรม ในนางอัมพปาลีนี่เศษกรรม มันเหลือ อาจสิเหลือชาติเดียวนี่ ลาวมาเกิด แต่ว่าลาวมันสิเบิดกรรมแล้ว ลาวเลยงาม ที่ลาวมีสติ มีปัญญา แล้วก็ได้ผิวพรรณงาม ได้รูปร่างงามนี่ ลาวเคยได้ทำบุญกับพุทธเจ้าองค์ก่อนๆ พุ้นน่ะ ได้ถวายผ้าผ่อน ได้ถวายเครื่องอิหยังต่างๆ ลาวได้เกิดมาเลย เป็นคนมีรูปสมบัติ แล้วก็มีปัญญา พอได้ฟังธรรมครั้งหนึ่งสองครั้งนี่คือทะลุเลย เข้าใจเลย เข้าใจ แม่นบ่สุดก็คือเชื่อเลยว่า เกิดแก่เจ็บตาย นี่ เชื่อ 100 เปอร์เซ็นต์ แล้วในเชื่อเพราะว่ามันมีความคิดอยู่แล้วเด้ แต่ทีแรกพุ้นนะ นางนี่คิดอยู่แล้วว่า คนเฮานี่มันสิเฒ่า เฮานี่มันสิเฒ่าอยู่ คันเฒ่านี่เฮาสิเฮ็ดจั่งใด เฮาสิเฮ็ดจั่งใดนั่นน่ะ เนี่ย มันแก้บ่ได้ นี่ เฮ็ดจั่งใดมันสิแก้บ่ได้ มีพระพุทธเจ้า พอได้ยินว่าพระพุทธเจ้ามา ได้ไปฟังธรรมพระพุทธเจ้า บัดนี้เข้าใจเลย บัดนี้ โอ้ วาง วางแบบใด ต้องเฮ็ดให้ใจมันวางซะก่อน วางได้ เพราะว่าร่างกายอันนี้ คือสุดท้ายนี่ จั่งใดมันเฒ่า เฒ่าแล้วก็ต้องเกิดว่าเจ็บป่วย นะ ในร่างกายนี่ พระอรหันต์ พระอริยเจ้า ห่าลางองค์ก็เป็นอัมพฤกษ์จักเท่าใดปีเด้ เป็นอัมพาต ซอยเหลือตนเองบ่ได้ ได้โซมใส่รถเข็น ใส่รถนั่นไป ยู้ไป เป็น 20 30 ปีก็มี ห่าลางองค์นั่นน่ะ เนี่ย แต่จิตเพิ่นว่างแล้ว แต่ว่าได้ใช้เวรนะ ใช้เวรเป็นชาติสุดท้าย ภพสุดท้ายนะ อย่างประวัติของครูบาอาจารย์แต่ละองค์ แต่ละองค์ ห่าลางองค์ก็เก่ง เก่ง ช้างตัวใหญ่ๆ นี่เฮ็ดให้มันหมอบได้ แล่นเข้ามาว่าสิมาตำนี่ หัวสักลง ช้างงาเสียบขี้ดินจึ๊กอยู่ซื่อๆ นี่ ปืนผาหน้าไม้นี่ยิงบ่ออก ยิงบ่ออก เขาสิถือดาบมาแล่น เขาจะแล่นมาสิมาฟันนี่ ขาคือยังมีไปกอดไว้ คือมีหยังไปกอดขาไว้นี่ อยู่จึ๊กโลด คือหนูติดตังนี่นะ ถกขาบ่ได้ เนี่ย จนได้อ่อนจะยอม บัดสุดท้ายแล้วก็เป็นโรคริดสีดวง เป็นโรคเบาหวาน เนี่ย แก้บ่ได้ ตายนำโรคมื้อนี้ นี่คือเวร เวร เพราะฉะนั้นแล้วทุกคน เพิ่นว่าทุกคนอยู่กับเวร อยู่กับกรรม อันที่นั่งอยู่ได้อยู่เดี๋ยวนี้ก็ย้อนว่าเวรล่ะ ย้อนว่าเวรล่ะมันพามาอยู่ ลำบากก็ได้อยู่ ได้อด ได้อด อดเอา ทนเอา โตที่อดน่ะ โตที่พาฝืนน่ะ คือบุญ เซื่อบุญน่ะนะ เซื่อบุญ โตที่อด โตที่ทุกข์ โตที่ทรมานน่ะ คือเวร วิบาก วิบากที่เฮาเฮ็ดไว้ ที่เฮาสร้างไว้ วิบากอะไร กรรมอะไร บ่ต้องไปค้นคว้ามัน เซื่อว่ามีเวรละ จั่งมาฮอดจุดนี้ นี่ ผู้ลางคนฟังแล้วเข้าใจ เข้าใจแล้ว แต่ยังวางบ่ได้ นะ ยังวางบ่ได้ พระห่าลางองค์ก็ว่าเป็นพระอรหันต์นะเด้ เป็นพระอริยเจ้าแล้วเด้ หากยังด่าอยู่เด้ ครับ หากยังด่าอยู่มันเนาะ ไอ้เหี้ย ไอ้สัตว์ ไอ้ควาย ก็ยังด่าอยู่เด้ แต่ว่าใจเพิ่นบ่ได้เป็นจั่งซั้นเด้ แต่ว่าทางนอกนี่ โตทางนอกนี่ โตปลอมๆ นี่ ทางนอก โตทาง เพิ่นว่าธาตุกับขันธ์นี่มันเป็นของปลอม โตปลอม มันสิเป็นไปตามวิบากนั่นนะ เป็นไปตามวิบาก คือจั่งพระสารีบุตรนี่ ลางเทื่อเพิ่นก็แสดงออกคือลิงนี่นะ กระโดดกระย่องกระแย่ง กระย่องกระแย่งไปนะ แต่เพิ่นน่ะเป็นพระอริยะใช่ แต่ว่าเพิ่นเคยเป็นลิงมาหลายชาติ มันเลยยังมีวิบากตัวนั้นอยู่ เนี่ย แต่เฮาเนี่ยนั่งอยู่นี่ นี่บัดนี้ ก็มีวิบากทุกคน สังเกตเบิ่งเด้อ สังเกตเบิ่งเด้อ ผู้ลางคนนั่งนี่สินิ่ง ผู้ลางคนนั่งบ่ทันได้พอคาว บัดตอดเหง้างอกเลยเด้ เนี่ย เนาะ ผู้ลางคนบัดพลิกไปพลิกมาอยู่ ผู้ลางคนบัดเกายกๆ แยกๆ นี่ อันนี้คือวิบาก วิบากของไผของมันเด้ มันบ่ได้อยากเป็น ลางเทื่อบ่ฮู้เมื่อซ้ำเด้ ว่าเจ้าของเฮ็ดอีหยังนั่นน่ะ บัดแล้วไปนี่บ่ฮู้เมื่อแล้วว่าเจ้าของเฮ็ดอีหยังเนี่ย แต่มันมีวิบาก แต่ละคนมีวิบาก มีกรรม มีเวร นะ ผู้ลางคนนั่งเนี่ยเบา นั่งเนี่ยคือบ่ได้นั่งติดพื้นเลยนั่นน่ะ นะ นั่งนี่เบา เบาไปนะ ผู้ลางคนนั่งไปเบาไปน้ำตาไหลพร้อม ขนคิงลุกน้ำตาไหล แต่ว่าจักมันเป็นนำอีหยังเด้ ก็บ่ฮู้จักว่า ก็คือว่าเจ้าของบ่ได้ไห้เนี่ยนะ แต่ว่าน้ำตามันคือไหลนั่นน่ะ เบา เพิ่นพาสวดมนต์จั่งใดก็สวดก่อน สวดอะระหังสัมมาสัม เพราะว่าจั่งซี้ล่ะ ปรากฏว่ามันเบา ขนคิงลุกหยาบโลด น้ำตาอยากไหลนั่นน่ะ นี่อาการซุมื้อนี้นี่คืออาการของบุญ เนี่ย สวดมนต์นี่ถ้าตั้งใจก็ได้บุญหลายแท้เด้ โยม มีหลวงปู่องค์หนึ่ง เพิ่นตายเนี่ย เพิ่นตาย ตายคืนเนาะ ตายแล้วฟื้นนั่นนะ ตาย มรณภาพคืนเดียว บัดนี้เขา เพิ่นละพาพุ้น ขึ้นไปสวรรค์พุ้นน่ะ ไปฮอดเมืองสวรรค์พุ้นน่ะ ไปเลาะเบิ่ง ไปเห็นวิมาน เอ๊ะ วิมานปราสาทอันนี้ วิมานหลังนี่มันของผู้ใดเนาะ ไปเห็นมีคนเฝ้าอยู่ แล้วก็เลยไปส่องเบิ่ง ไปส่องเบิ่ง เอ๊ะ วิมานอันนี้ วิมานแปลกๆ วิมานของไผเนาะ ก็เลย อันนี้ล่ะของพระคุณเจ้าเด้อนี่ ว่าซั่น อ้าว วิมานของเจ้าของ ขึ้นมาเบิ่ง ขึ้นมาเบิ่งก็มีแต่หม่องงามๆ เอ๊ะ เพิ่นก็เลยสงสัยว่า วิมานหลังนี้นี่มันได้จากบุญอีหยัง ให้ลาวคิดเอาเนี่ย ลาวคิดว่าย้อนบุญว่าเฮาไปซ่อยครูบาอาจารย์สร้างศาลาสร้างโบสถ์บ่ เพิ่นว่า เขาก็เลยว่า บ่แม่น อันนี้บ่แม่นศาลาหลังนี้ วิมานหลังนี้น่ะ บ่ได้เกิดจากบริจาคทาน บ่ได้เกิดจากสร้างศาลา สร้างโบสถ์ แต่ว่าวิมานหลังนี้เกิดเพราะอานิสงส์สวดปาฏิโมกข์ สวดมนต์นะโยม สวดมนต์ได้วิมานหั่นน่ะ เนี่ย นั่น บ่ได้บริจาคเด้ มันได้วิมานว่า เอ้า ข้อยคือสวดปาฏิโมกข์ ข้อยคือสวดหลายอยู่ คือได้ส่ำนี่ คือสิได้หลังเดียวหนึ่ง มันมีอยู่เทื่อหนึ่งที่คักกว่าหมู่ ซุมเจ้าเคยมีอยู่บ่ สวดมนต์มื้อม่วนกว่าหมู่นี่มีอยู่บ่ โยม เฮาสวดอยู่เป็นปีเป็นเดือนนี่ เป็นหลายๆ ปี ยังมันสิมีมื้อหนึ่งอยู่ได้ที่ม่วนกว่าหมู่นั่นนะ สวดไปแล้วปรากฏว่ามันเบาไป ห้าวนั่นนะ อยากลุกฟ้อนพุ้นล่ะ คันเว้าพื้นนั่นน่ะ มันห้าว มันม่วนแล้ว สวดแล้วเบาไปนั่นน่ะ ม่วน ปรากฏว่าฟัง คือจั่งว่าดังก้อง วิ่ง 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 ไปม่วนนั่นน่ะ นั่นล่ะ มื้อนั่นล่ะ มื้อสิมันบุญแฮงกว่าหมู่ สิเกิดเป็นอานิสงส์ เป็นประทับไว้เลยนั่นน่ะ นั่นล่ะ ที่สิไปเกิดถ้าเฮาอยู่เมืองสวรรค์ก็คือมื้อนั่นล่ะ คือการเฮ็ดบุญคือกัน เห็นคนเฮ็ดบุญ เห็นคนทำบุญคือกัน อันมื้อใดเห็นแล้วมันจิตใจมันแช่มชื่น มันเบิกบานนั่นนะ อ่อนซ้อนเด้ อ่อนซ้อนเด้ โอ้ย คนนี่ ถ้าแม่นในโลกนี่ คนนี่คิดจั่งซี้เบิดนี่ คือสิบ่มีวุ่นวายนั่นน่ะ คือสิบ่มีฆ่าลั่นฟันแทง ก็บ่มีหยังอันนั้น มันสิคิด จิตมันสิคิดดี เนี่ย มันสิเป็นแนวดี นี่เด้ เพราะฉะนั้นแล้ว โลกหน้านี่มีอีหลี สวรรค์ก็มีอีหลี นรกก็มีอีหลี เปรตก็มีอีหลี อันซุมเพิ่นเอามาเว้ากันนี่นิดเดียวเด้ นิดเดียว ซุมเพิ่นเอามาคุยกัน สิมาเว้าสู่เฮาฟังนี่ว่า สวรรค์เท่านั้นชั้น นรกเท่านั้นขุม เท่านี้ขุมนะ อันมาเว้า อันนี้เสี้ยวเดียวเด้โยม คันสิเอามาเขียนเบิดตามที่มันมี ตามหลักความเป็นจริงที่มันมีอยู่น่ะ บ่มีหนังสือสิเขียน นรกที่เพิ่นเอามาเว้านี่ว่า 457 ขุม อันนี้คือเล็กๆ น้อยๆ เด้นี่ จุ่มหนึ่งว่าซั่นน่ะ จุ่มหนึ่ง แต่ว่านรกน่ะมันเป็นหมู่บ้าน คือหมู่บ้านเฮานี่ เป็นหมู่บ้านตกลอกแตกแหลกไป คืออยู่ในโลกอันน่ะ อยู่ในโลกของดวงวิญญาณนั่นน่ะ ผู้เฮ็ดกรรมส่ำนี้สิได้ไปอยู่หมู่บ้านส่ำนี้ คือกรรมบ่หนัก กรรมบ่หนัก กรรมคือส่ำฮ้าย ส่ำด่า ส่ำป้อย ส่ำแซ่งนี่นะ กรรมส่ำหมู่นี่ ส่ำเล็กลักเล็กขโมยน้อย ลักใหญ่ขโมยโต ซุมหมู่นี่ก็สิไปอยู่อีกหมู่บ้านหนึ่ง อันซุมเก่งแต่ด่าแต่ป้อยซื่อๆ ก็บ่เฮ็ดแนวอื่นดอก มันหักป้อยเก่งด่าเก่งซื่อๆ ก็ไปอยู่อีกหมู่บ้านหนึ่งจั่งซี้นะ อันนี้คือกรรม กรรมมันสิเป็นหมู่บ้าน หมู่บ้านอยู่ มันสิบ่ได้ไปตกขุมหนักที่ว่าเป็นไฟนรก หรือว่ามีหม้อน้ำร้อน มีอันนั้นน่ะ ก็ซุมนั้นก็ซุมหนึ่งอีก เนี่ย มีหลวงพ่อองค์หนึ่งลาวไป อีกองค์หนึ่งเด้นี่ ลาวไปตั้ง ลาวตายคืนตั้งแต่ลาวยังบ่ทันได้บวช ลาวไปทำงานอยู่ประเทศนอกพุ้นน่ะ ไปทำงานอยู่ประเทศนอก บัดนี้มื้อนั้นน่ะ เขาหยุดงานนะ เขาหยุดงานแล้วเขามีงานมหรสพอีหยังสักอย่างนี่แหละ ลาวผัดบ่สำบาย หมู่เขาไปเที่ยวงานเบิด ลาวผัดอยู่ผู้เดียว บัดนี้อยู่ผู้เดียวอยู่ในหม้องพัก อยู่ในหอพักน่ะ อยู่ผู้เดียวเบิดน่ะ บ่มีผู้ใดอยู่ ลาวอยู่ผู้เดียว บัดนี้ลาวละป่วย ลาวป่วยแล้วลาวเป็นเมื่อยๆ เป็นม่อยๆ จั่งใดนะ โอ้ย เป็นจั่งซี้นี่ กูสิตายคักๆ แล้วนี่ว่า ลาวคิดนั่นน่ะ เฮาสิตายคักๆ เด้อ คันเป็นจั่งซี้ มันสิตาย คันเฮาตายนี่ โอ้ มันตายนี่ มันเฮ็ดจั่งใดเนาะ ยามตายนี่ เห็นคนตายนี่ คันบ่มีผู้ปิดตาให้ บ่มีผู้บีบปากให้ มันสิอ้าปากตาเหลือก อ้าปากตาเหลือก โอ้ มันคือสิขี้ร้ายแฮงแท้นั่นน่ะ เฮ็ดจั่งใดเนาะ กูตายจั่งสิบ่อ้าปากเนาะ เพิ่นว่า จั่งสิบ่ตาเหลือก จั่งสิบ่อ้าปาก กูสิเฮ็ดจั่งใดเนาะ แล้วคือได้ยินแต่เพิ่นว่า คันผู้ใดบาดสิตายแล้ว คันผู้ใดว่าพุทโธ พุทโธ แล้วผู้นั้นสิ ดวงวิญญาณสิไปหม้องดี ว่าซั่น ลาวก็เลยพยายามเบิ่งเจ้าของว่า ใจหนึ่งก็พยายามเว้าพุทโธ พุทโธ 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 ท่อง อยู่ๆ แล้วลาวละวึบไปอีหลี เนี่ย ไป มันผัดบ่ไปสวรรค์นี่ มันไปนรก มันไปนรก ขนาดลาวท่องพุทโธอยู่ได้ มันหักไปนรก ไปจั่งใด ไปถืกหม้องนี่ล่ะ ไปหาหม้องพุ้นล่ะ หม้องพญายมราช หม้องเจ้ายมพิบาลพุ้น เขาไปพิพากษา ศาลาพันห้อง ผู้ผิดศีลข้อนี้ไปลง ผิดศีลข้อที่หนึ่งนี่ไปหม่องนี้ ผิดศีลข้อสองไปหม่องนี้ ผิดศีลข้อสามไปหม่องนี้ ผิดศีลข้อสี่ไปหม่องนี้ ผิดศีลข้อห้าไปหม่องนี้ คันผิดเบิดทั้งห้าข้อมาหม่องนี้ ว่าซั่น เนี่ย เขาพาลาวไปเลาะเบิ่ง ไปเลาะเบิ่งบัดนี้ ลาวก็เลย โอ้ย ลาวไปเบิ่งอันหม่องนั่น หม่องว่าผิดศีลนั่น อันห้าข้อนี่ มาหม่องนี่ มันเป็นน้ำ เป็นหนองน้ำ แค่เขาไปยืนซื่อๆ น้ำน่ะ มันกุย มันคาว โอ้ย เป็นตาฮากออก เพิ่นว่า หม่องนี่มันผิด วันนี้พญายมน่ะว่า ลาวน่ะยังบ่ทันได้เบิดกรรม ลาวนี่บ่ทันได้เบิดกรรม เจ้าบ่ทันได้เบิดกรรมดอก เจ้าสิได้กลับไปอีกอยู่ ว่าซั่น ดีใจเด้ เขาว่าสิได้กลับมาน่ะ เขาว่าสิได้กลับมานี่ก็ดีใจแล้ว ว่าซั่นดอก ว่าเจ้าของบ่ทันได้เบิดเวร บ่ทันได้ฮอดหม่องตาย ว่าซั่น พามาเลาะเบิ่ง แต่ว่าบาดสิกลับเมือนี่ เขาสิให้แก้วสามประการ ว่าซั่น ลาวก็ดีใจอีก อันดีใจที่หนึ่งนี่ เขาว่าเจ้าบ่ทันได้เบิดกรรม สิได้กลับเมืออีก ลาวก็ดีใจแล้ว บัดนี้เขาว่าสิให้แก้วสามประการ บัดนี้ แก้วสามประการ กูสิเอาไปอธิษฐานเอาอีหยังเนาะนะ ลาวคือ ลาวบ่ทันได้เห็นอยู่ได้แก้วนี่ แต่ว่าเขาว่า เขาเอาแก้วให้สามประการ กูสิไปอธิษฐานเอาอีหยังเนาะ แก้วสามประการนี่เนาะ มา ลาวก็ไปเลาะ เขาพาลาวไปเลาะเบิ่งนรกแล้วว่า คนตายมาแล้วผิดศีลข้อหนึ่งมาหม่องนี้เด้อ นี่มาใส่เวรหม่องนี้ ผิดศีลข้อที่สองมาใส่เวรหม่องนี้ ผิดศีลข้อสาม ข้อสี่ ข้อห้า เหมือนหม่องนี้ คันเฮ็ดเบิดทั้งห้าข้อมาหม่องนี้ นะ นี่ อันนี้คือเวรเด้ มาก็เลยว่าแก้วสามประการ มาเอาแก้วสามประการ ว่าซั่น มาเลย เขาเรียกว่าแก้วสามประการน่ะ คือพระรัตนตรัย มันบ่ได้เป็นลูกแก้ว มันเป็นพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์นี่แหละ เจ้าให้รักษาตัวนี้เด้อ คันเจ้าบ่อยากมาหม่องนี้ เจ้ากลับขึ้นมาแล้ว พอนั้นแล้ว แล้วเขาก็เลยเอาลาวมาส่ง พอลาวได้ทำงานครบกำหนดแล้วกลับมาแล้ว ลาวมาบวชอยู่นี่ บวชคนอยู่หนองคาย อันนี้ตั้งแต่ลาวเป็นโยมเด้ ก็มีส่วนหน่อยที่ได้เห็น ได้ไปเห็นสวรรค์ ไปเห็นนรก ตั้งแต่เจ้าของบ่ทันได้ตาย หรือว่าได้ไปเลาะแล้ว ก็มีอาจารย์ ครูบาอาจารย์องค์หนึ่งอยู่หนองคายนี่ ลาวองค์นี้ก็บ่ว่า ลาวก็บ่ว่าลาวตายเด้ ลาวฝัน มันน่ะฝัน ลาวแต่ว่าลาวฝัน เข้าไปนอน ทั้งเทื่อเมื่อย มื้อนี้เมื่อย อยากนอน มื้อนี้อยากนอน แต่น่ะ อยากนอนแต่หัวเว็นนั่นน่ะ เข้าไปในบ่อนนอนน่ะ 6 โมงแลงนี่ก็ไปนอนปั๊บลง บัดพอหลับตาลงปุ๊บ แล้วเห็นคนสองคนยืนอยู่ส้นเตียงนั่นนี่ เตียงนอนนี่ สองคนนี่มา เอ้า อาจารย์ ไป อาจารย์สิพาไปเที่ยว ว่าซั่น เอ้า ไปเที่ยวไสล่ะ อาจารย์อยากไปไส ว่าซั่น ห้วย อยากไปเบิ่งสวรรค์พู้นแหล้ว ว่าซั่น ไปสวรรค์ก็ไปได้ ว่าซั่น ไปก็พาไป ย่างออกจากห้องไปก็บ่ได้เปิดประตูเด้ เพิ่นว่า ออกไปโลด ไหลออกไปโลด พุ้น พุ้น ย่างไปน่ะ สูงขึ้น สูงขึ้นไป คราวเดียว ไปฮอดสวรรค์ชั้นนั้น ชั้นนั้น ไปเบิ่ง เลาะเบิ่ง เขาพาไปเลาะเบิ่งหม่องนั้นหม่องนี้ แล้วก็คราวเดียวก็ว่าสิไปเบิ่งหม่องนี้อีก เขาว่า มันเบิดเวลาแล้วอาจารย์ กลับ กลับ เบิดเวลาแล้ว ว่าซั่น คือมันลาวไปตอน 6 โมงแลง อันเขาว่าเบิดเวลาแล้ว ลาวไปคราวเดียว ว่าแม่นบ่ทันได้พอชั่วโมงเด้ เขาว่าเบิดเวลาแล้วอาจารย์ หาใหม่จั่งไป ว่าซั่น กลับมา พอเขากลับมาส่งน่ะ 6 โมงเช้าแหม เนี่ย ไปคราวเดียวหนึ่งเด้ โลกของดวงวิญญาณเนี่ย โลกของสวรรค์กับโลกเฮาเนี่ย มันต่างกันแฮงเด้ อันซุมตายไปเนี่ย ที่บ่มาบอกเฮานั่น ซุมได้ไปสวรรค์น่ะ อย่างแม่ใหญ่น่ะ แม่ใหญ่หยังไปบางหั่น แม่ใหญ่ดันบ่ แม่ใหญ่หยัง เพิ่นมาบอกจักเทื่ออยู่บ่ ฮะ แม่ใหญ่ดันน่ะ มันไปแล้ว ไปน่ะ ลาวคนบุญ ลาวไปสวรรค์ จักมื้อสองมื้อกูสิลงไปบอกลูกบอกหลาน คันสองมื้อสามมื้อเขาซุมนี่ตายเบิดแล้วเด้ คันเพิ่นสิฮอดสองมื้ออยู่สวรรค์นั่นน่ะ สั้นน่ะ อย่างน้อยๆ ก็ เอ้า คันแม่นอยู่ชั้นจาตูมนี่ สองมื้ออยู่ชั้นจาตูมนี่ เฮา 100 ปีเด้ คันสองมื้อเขานั่นน่ะ คันว่าจักสองมื้อจักลงมานี่ ซุมนี่ตายดับแนวเบิดแล้วเด้ ดีบ่ดีก็ศาลานี่ก็ปวกกินเบิดแล้วนี่ ลงมาบ่เห็น เป็นฮอดสองมื้อ เป็นหยังคือความรู้สึกช้าแท้ ลาวกำลังย่างแย่งอยู่นี่ นะ แม่ใหญ่ดันนี่ก็แม่นขึ้นไปสวรรค์ ลาวยังบ่ทันได้ย้ายหม่องอยู่เด้ ตั้งแต่ลาวไปนี่ ลาวแย่งนั่นนะ แย่งตู้ เบิ่งตู้เจ้าของ ป๊าด ตู้มันงามนั่นนะ บ่เคยเห็นอยู่โลกมนุษย์ เอ้ย มันงาม เบิ่งหม่องใดก็เสาก็งาม เฮือนนี่มันมีแต่หม่องงามๆ นั่นน่ะ คาแยงอยู่น่ะ บ่ทันได้คิดพ้ออยู่เด้ ยังบ่ทันได้คิดพ้อว่าอยู่โลกมนุษย์นั่นน่ะ บ่ทันได้หม่องเจ้าของอยู่ บ่ทันได้คิดพ้ออยู่ เฟื่อลาวคิดพ้อน่ะ ซุมนี้ตายเบิดแล้ว คันแม่นไปหม่องเดียวกันก็สิไปพ้อกันอยู่พุ้นล่ะ คันซุมมีบุญหลายก็สิมีวิมานของเจ้าของ คันซุมบุญบ่หลายก็อาจสิไปเกิดไปเป็นหมู่ลาว ไปเป็นบริวารลาว ก็อาจสิไปเกิดอยู่นำลาวล่ะ อันเทวดาเกิดมันบ่ได้เกิดในท้องคือมนุษย์เด้ มันไปเกิดพุบขึ้นโลดนั่นน่ะ มันแวบขึ้นโลดนั่นน่ะ เพิ่นว่ามันผุดเกิดขึ้น เกิดขึ้น อันนี้เทวดา คันนั่งแยงอยู่หั่นนั่น มื้อหนึ่งสองมื้อ เอา คันว่าจักสองสามมื้อนี่ คันสวรรค์ยับขึ้นไปเบิดนี่ คันไปฮอดชั้นดาวดึงส์ 100 ปีของเฮาพุ้น มื้อหนึ่งของเขาเจ้านั่นน่ะ นี่ มันสิฮอดสามมื้อจั่งลงมานี่ แล้วแล้วบัดนี้ บ่ได้แล้ว ภูเขาหม่องนี้ก็ดีบ่ดี เขาเฮ็ดแนวอื่นแล้ว คันเพิ่นสิฮอด 200 300 ปี นี่ คันไปใหญ่สูงนี่ นี่แหละ ที่สาเหตุว่าเทวดาเป็นหยังคือเทวดาคือบ่มาบอก บ่มาบอกนะ คือนี่คือสาเหตุหนึ่ง สาเหตุอีกอันหนึ่งน่ะ เทวดาน่ะ คันได้ออกจากโลกมนุษย์ไปแล้ว เขาอวยกลับมาโลกมนุษย์อีกนี่ ต้องได้ฝืนอีหลีจั่งสิมา โยม เพราะหยัง เพราะว่าเขามาในเขตโลกมนุษย์นี่ มันสิกลิ่นคล้ายๆ คือ ซุมเจ้าเคยย่างไปเลาะเขา หม่องเขาฆ่างัวบ่ หม่องมันคาว มันจักมันเหม็น มันกุยอิหยังละ มันกลิ่นแฮงนั่นน่ะ เทวดาสิมาโลกมนุษย์นี่ มันก็ว่าอวยมาทางโลกมนุษย์นี่ มันกลิ่นปุ๊บขึ้นโลด หน่อยยากที่สุด เทวดาสิมานั่นน่ะ เนี่ย เพราะว่าโลกมนุษย์มันกุย มันคาวแฮงแต่เด็ก เนี่ย เพราะฉะนั้นผู้มีเวรจั่งได้มานั่นน่ะ จำเป็นต้องได้มา เพราะฉะนั้นเทวดาจั่งบ่ค่อยมาเกี่ยวข้องกับมนุษย์ ซุมที่ว่าเทวดามาซอยน่ะ คือเคยเป็นพี่เป็นน้อง เคยได้มีเวรมีกรรมนำกันนั่นแหละ เนี่ย เทวดาหน่อย ส่วนหน่อยที่สิได้อันนั้น นี่ เพราะฉะนั้นให้เฮาก็ให้พินิจพิเคราะห์เบิ่งเด้อ นะ คือมีใหญ่หนึ่งเนี่ย ลาวเป็นคนวัดนี่แหละ เป็นคนประจำวัด มีพระ นับถือพระว่าพระนี่คือเป็น คันแม่นภาษาบ้านเฮาก็ว่าแม่ออกค้ำเนาะ เป็นผู้ค้ำวัดน่ะนะ พระเจ้าอาวาส หลวงปู่เจ้าอาวาสนี่ก็เป็นลูกค้ำเพิ่น เพิ่นคล้ายๆ คือว่าสินับถือว่าผู้นี่ ผู้พระนี่ก็นับถือเพิ่นเป็นแม่ ผู้แม่ก็นับถือเพิ่นเป็นลูก บัดเพิ่นตาย ยายอันนั้นตาย อายุลาวก็ 80 90 แล้วเนาะ มันตาย ตายไปแล้ว ได้มื้อหนึ่ง สองมื้อ สามมื้อ ก็คือบ่เห็นดวงวิญญาณ ก็บ่เห็น ปกติหลวงปู่น่ะ เพิ่นสิเป็นคนนั่งเห็นดวงวิญญาณนั่นน่ะ อ้าว โยมแม่นี่เสียชีวิตแล้วไปไสน้อ เพิ่นก็เลยตรวจหาบัดนี้ ส่งดวงจิตหา เพิ่นเลยถอดกายทิพย์ออกไป ไปเบิ่งเลาะเบิ่งสวรรค์ ไปเห็นอยู่สวรรค์พุ้น ย่างขึ้นไป ย่างมาแล้วเห็นวิมานอันนี้ อ้าว วิมานไผเนาะ ย่างเข้าไป บัดเห็นเทพธิดาองค์หนึ่งงาม ย่างออกมา ย่างออกมาแล้ว อ้าว ลูกมาเยี่ยมแม่ติ ว่าซั่น เอ้า เป็นไง เจ้าเป็นไง คือมาฮ้องข่อยเป็นลูก เป็นผู้สาวเด้ อายุ 16 ปี มันบ่มีร่างของยายที่อยู่ อันแม่ออกค้ำอยู่ที่วัดนี่เด้ มันเป็นผู้ใหม่เด้ ไปอยู่เมืองสวรรค์นั่นน่ะ ร่างแท้น่ะ มันงามแท้เด้ งามบ่มีหม่องตินั่นน่ะ งามบ่มีหม่องเหม็น บ่มีหม่องคาว บ่มีหม่องกุยเด้ เทวดางามน่ะ มันบ่มีเนื้อ บ่มีหนังนั่นน่ะ บ่มีเอ็น บ่มีกระดูกนั่น มันงามทิพย์น่ะ มาแล้วมาเห็นแล้ว เอ้า ลูกมาเยี่ยมแม่ติ ว่าซั่น เอ้า เป็นหยังเจ้าคือเอิ้นข่อยว่าลูก เอ้า โยมนี่ก็แม่นั่นเด้ ว่าซั่น แม่นั่น เอ้า แม่นบ่ เอ้า คันมันแม่นนี่ เอ้า ลองแสดงร่างแม่นั่นให้เบิ่งดู ว่าแม่นั่นเป็นผู้จั่งใด ลาวก็เลยเฮ็ดแปลงร่างเป็นยายนั่นให้เบิ่ง นี่พระนี่จั่งเชื่อว่า โอ้ เป็นหยังคือบ่ลงไปเยี่ยมแหน่ ออกมาแล้วมาเป็นหยัง โอ้ย ยังก็คาเบิ่งของอยู่ บ่ทันได้ทั่วอยู่ ว่าซั่น คาเบิ่งของอยู่ในวิมานเจ้าของน่ะ คือว่าวิมานของเทวดานี่โยม ในชั้นดาวดึงส์นี่ อันเฮือนหลังตอกปอกแปกๆ ส่ำเฮือนไทเฮานี่บ่มีเด้ อันตึก 10 ชั้นไทเฮานี่ยังบ่ทันได้เคิ่งวิมานเทวดาเด้ แต่คิดเบิ่งว่าลิงนั่น อันลิงมาถวายฮังเผิ้งพระพุทธเจ้าเทื่อเดียวนั่น ฮังมิ่ม บ่แม่นฮังเผิ้งดอก ฮังมิ่ม อันที่พระพุทธเจ้าไปนะ จำพรรษาอยู่ป่าเลไลน่ะ ปีนั้นน่ะ ลิงมันมาอุปัฏฐากนั่นนะ ลิงมันเอาฮังมิ้มมาถวายพระพุทธเจ้า เอาฮังมิ้มมาถวายแล้ว ดีใจ พระพุทธเจ้าฮับให้น่ะ โดดง่าไม้ โดดใส่ง่านั่น โดดใส่ง่านี่ โดดไปฮ้องไปนำ โอ้ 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 ไปถืกง่าไม้คูจั่งใดแล้ว ปิวว่อนว่อน มันมาเสียบตอกักโลด ตายคอหล่อลิงตัวนั้น ตาย ไปเกิดอยู่สวรรค์ชั้นดาวดึงส์ ได้วิมานสูง 30 โยชน์ โยม เบิ่งดู นั่น ได้ทำบุญเทื่อเดียวนั่น ถวายฮังมิ้มฮังเดียวนั่นน่ะ ได้ มันก็บ่ได้ว่า อิมานิ มะยัง ภันเต เด้ อันลิงมันไปถวายนั่นน่ะ มันก็บ่ได้ไหว้พระรับศีลคือได้เฮาเด้ แต่เฮาล่ะ โอ้ย คันบ่ได้ไหว้พระรับศีลก็เฮ็ดบ่ได้เว้ย ก็บ่ได้อิมานิ มะยัง ภันเต ก็บ่แล้วล่ะ บ่ได้อีกล่ะ อันลิงกับช้างนั่นบ่ได้ว่าจักเทื่อ อิมานิ มะยัง ภันเต พุ้นไปเกิดอยู่สวรรค์ ได้วิมานสูง 30 โยชน์ โยม นะ สูง 30 โยชน์ สูงส่ำใด ซุมเจ้าว่า ข้อยว่ามันใหญ่กว่าภูงัวนี่เด้ คันว่าใหญ่ก็ใหญ่กว่าภูงัวนี่ สูงกว่าภูงัวนี่เด้ ภูลังกากับภูงัวมาเทินก็ยังบ่ทันได้ส่ำอันน่ะ วิมานของลิงอันถวายฮังมิ้มฮังเดียวนั่นน่ะ นะ สูง 30 โยชน์ เหลียวบ่เห็นยอดมันล่ะ คันมายืนอยู่นี่ นอกจากสิไปยืนอยู่เซกาพุ้นเด้อ เหลียวมานี่สิเห็นปลายมันอยู่ สิเห็นยอดมันอยู่ 30 โยชน์นั่นน่ะ พุ้นน่ะ โยชน์หนึ่งมัน 16 กิโลพุ้นเด้ โยมเอ้ย 30 โยชน์ ซุมเจ้าว่ามันสิจักกิโล ข้อยว่ายอดมันทั่งขี้เมฆพุ้นล่ะ ทั่งขี้ฟ้าทะลุขึ้นไปพุ้นล่ะ มันสูงส่ำใด นี่ก็ถวายฮังมิ้มฮังเดียวน่ะ อันที่เฮามานั่งขัดแข้งขัดขานี่สิบ่ได้หลายเติบอยู่บ่ เนาะ นี่จะว่าจั่งใด อดเอาเด้อ คันผู้ใดอดได้หลายก็สิได้หลายแหละ คันผู้ใดอดบ่ได้ก็สิได้เฮือนปวกกินละ มันเป็นจั่งใดเมือง นี่ บัดนี้ ช้างนั่นอุปัฏฐากพระพุทธเจ้าอยู่พรรษาหนึ่ง ช้างปาเลยกะนั่นน่ะ อุปัฏฐากพระพุทธเจ้าอยู่พรรษาหนึ่ง แต่ว่าลิงมาเฮ็ดคราวเดียว ลิงน่ะมันอ่อนซ้อน อ่อนซ้อน อ่อนซ้อนช้างนี่แหละ ป๊าด ช้างตัวนี้มันคือเฮ็ดเป็นตาได้บุญแท้ เพิ่นว่า ลิงน่ะอ่อนซ้อน กูเฮ็ดจั่งใดน้อ กูสิเฮ็ดคือช้างได้น้อ มันซ้อมเบิ่งว่าช้างมันเฮ็ดนำพุทธเจ้า เฮ็ดต้มน้ำให้พระพุทธเจ้าก็เป็นในช้างนั่นน่ะ บ่มีผู้ใดสอนมันเด้ มันดังไฟก็เป็น ดังไฟเผาขี้หิน เอาขี้หิน กิ้งขี้หินมาเผา เผาก้อนขี้หิน แล้วก็กิ้งขี้หินลงน้ำ น้ำฟดบุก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 ไป เอางวงไปคลำคลำเบิ่งน้ำอุ่นแล้ว ไปบอกพุทธเจ้าว่าน้ำฮ้อนแล้วพะยะค่ะ น้ำฮ้อนแล้วข้าน้อย แต่ว่าช้างมันเว้าบ่เป็นเด้ ช้างมันเว้าบ่เป็น มันเว้าในใจ พระพุทธเจ้ามันฟังภาษาช้างรู้ พระพุทธเจ้าเพิ่นฮู้จัก ช้างมันคิดจั่งใดเพิ่นฮู้จักเบิด เวลาพระพุทธเจ้าเว้า กะเว้าภาษาธรรมเพิ่นนั่นล่ะ แต่ว่าช้างฟังรู้เรื่อง นั่นเพราะว่าบุญของเพิ่นนั่นน่ะ เนี่ย ช้างมันเฮ็ดจั่งซั้น ยามมื้อเช้ามาก็ช้างก็ไปเข้าป่าไปหาผลไม้หาหมากไม้มาถวายพระพุทธเจ้า อุปัฏฐาก หลังจากหั้นแล้วก็หากินเจ้าของแล้ว แล้วก็มาอยู่ยามเด้ อยู่เวร ย่างอ้อมอยู่หั่น เดินจงกรมมันเถาะ ช้างน่ะย่างอ้อม บ่ให้มีสัตว์ตัวเล็กๆน้อยๆ สัตว์ใหญ่สัตว์น้อย คนอีหยังก็ตาม บ่ให้มาใกล้หม่องน่ะ หม่องพระพุทธเจ้าอยู่นี่ กลางคืนก็ย่างอ้อมอยู่หั่นเบิดคืน ช้างน่ะดูแลอยู่ยาม อุปัฏฐาก บ่ให้ผู้ใดมาใกล้เลย ช้างนี่มันสิย่างบุบวับบุบวับอยู่ก็มันบ่ดังเด้ เสียงบ่ดังเด้ ช้างน่ะโตใหญ่ซื่อๆเด้ เนี่ย มันย่างมานี่ สมมุติว่าคันบ่มีใบไม้นี่ ช้างย่างมาทางหลัง เฮาบ่ฮู้เมื่อเด้ บ่คือหมูเด้ โยม หมูตัวน้อยๆย่างขวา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 มา คือป่าสิแตกนี่เด้ เพราะอิหยัง เพราะว่าหมูน่ะมันแข็งกระด้าง ขามันแข็ง เบิ่ง สังเกตเบิ่งขามันเด้อ มันแล่นโคคาโคคาโคคาไป แต่ว่าช้างนี่มันอ่อนเด้ มันย่างไปนี่บึบวับบึบวับบึบวับ ใหญ่อยู่ แต่มันหังอ่อนโยน นิ่มนวลนั่นน่ะ นะ นี่มันได้ต่างกัน ช้างตัวนั้น อุปัฏฐากพระพุทธเจ้าอยู่ป่าเลไลนั่นน่ะ พระพุทธเจ้าหนีจากพระ เบื่อพระ ปีนั้น พรรษานั้น พระพุทธเจ้าเบื่อพระ ออกจากเมืองโกสัมพีนี่ เบื่อพระ ทะเลาะกัน พระผิดกัน ขนาดมีพระพุทธเจ้าอยู่นี่ พระพุทธเจ้าไปไกล่เกลี่ย พระพุทธเจ้าเอิ้นมาประชุมเคลียร์กันแล้ว ก็บ่ได้ บ่แล้ว ยังทะเลาะกัน ยังเถียงกัน แบ่งเคิ่งเลยวัดนั่นน่ะ พระเชื่อองค์นี้ก็มาทางกลุ่มนี้ เชื่อองค์นั้นก็ไปทางกลุ่มนั้น แบ่งฮอดโยมในบ้านบัดนี้ สังเกตเบิ่งเด้อ คันวัดใด บ้านใดมีสองวัด มีสองวัด วัดป่ากับวัดบ้าน คันพระบ่ถืกกันนี่ โยมก็เป็นบ่ถืกกันเลยเด้ แบ่งกันเลยเด้ พระ โยมวัดป่า โยมวัดบ้าน พระวัดป่า พระวัดบ้าน คันพระบ่ถืกกันนี่แม่นเลยเด้ แบ่งกันเลยเด้ แบ่งไปฮอดบ้านพุ้นเด้ นี่มันเพราะนั่น อยู่บ้านอาตมานี่มีสามวัดนะ มีสามวัด แต่ว่าพระบ่ผิดกันเด้ ยามเป็นบุญเป็นทาน ยามคนตายก็มนต์หมดทุกวัด อย่างขี้ร้ายก็ กับพระก็บ่ได้เว้าพื้นติฉินนินทากันนะ บ่ได้ว่าพระวัดป่าไปจั่งซั้น พระวัดป่าก็บ่ได้ว่าพระวัดบ้านไปจั่งซั้นเด้ ก็เข้ากัน ไปเห็นกันก็อยู่นำกัน คุยกันได้ ปรึกษากันได้ อิหยังก็เฮ็ด อิหยังก็เฮ็ดนำกันได้นะ บ้านก็เลยอยู่นำกันได้ วัดป่าวัดบ้าน แต่หั่นก็ยังเว้าอยู่ได้ วัดเจ้าวัดข่อยก็ดี วัดซุมเจ้าเป็นจั่งใด เป็นจั่งใดวัดป่า เป็นจั่งใดวัดบ้าน ก็ยังว่าวัดเจ้าวัดข่อยอยู่เด้อ แล้วก็ตามภาษานั่นแหละเนาะ เว้าไปตาม แต่ก็บ่ได้เครียด บ่ได้ซังกัน นี่ อันนี้คือกัน พระพุทธเจ้าเบื่อนั่นน่ะ เบื่อพระ บอกแล้วบ่ฟัง โมฆะบุรุษ คันเว้าบ่ได้จั่งซี้ เพิ่นก็ไปแล้วบัดนี้ ปล่อยให้กาลเวลาชำระเองนั่นน่ะ เอาไปเอามาก็โยมก็เห็นพระพุทธเจ้าหนีแล้วก็ โอ้ย พระพุทธเจ้าหนีจากบ้าน หนีจากวัดนี่ย้อนว่าพระทะเลาะกันตั๊วนี่ นับแต่นี้ต่อไปนี่เฮาเซาใส่บาตรเด้อ เซาเว้านำพระซุมนี้เด้อ เซาอุปัฏฐาก เซาให้ความ เอาไปมาโยมเซาใส่บาตร เพื่อสิออกพรรษาบัดนี้ โอ้ย พากันอดหิวกะล่องกะแล่งแล้วบัดนี้ พระปุดสร้างไปเบิด ได้ยินไปฮอดทีปใด เขาเจ้าก็ว่าพระทะเลาะกัน พระเมืองโกสัมพีนี่ไปไสเขาก็สร้างเบิดเลยบัดนี้นะ ยุคนั้นสมัยนั้นแหละ ในสมัยนั้นมันบ่มีอันโซเชียล บ่มีโทรศัพท์คือซุมื้อนี้เนาะ คันแม่นมีโทรศัพท์คือซุมื้อนี้ ฮู้จักฮอดประเทศสหรัฐพุ้นแหละ มันผิดกันนั่นน่ะ แต่สมัยนั้นบ่มี แต่ว่าหั่นก็ฮู้จักไกลแท้เด้อหั่นก็ คันว่าพระเมืองโกสัมพีไปนี่ ผู้ใดก็บ่อยากให้